안녕하세요. 백업수리입니다. 오늘 이렇게 불금도 틀고 한번 영상 올려봤는데요. 오늘은 제 건축 실력 한번 발휘해 보려고 합니다. 그럼 바로 시작할까요? 제가 지금 방금 탈출맵이라고 와가지고 일단은 평지맵에 맵을 소환하고요. 바로 맵 한번 지어볼게요. 저는 기본적으로 석탄 블럭을 제일 좋아해요. 그리고 저의 항상 건축 실력은 저는 항상 네모나게 짓습니다. 제 모기 좀 넣고 저는 항상 네모나게 짓어요. 그리고 이게 어차피 목소리 공개 딴 친구를 보게 되면 아이를 보면 되니까. 저는 그리고 야간 투시 포션이나 이런 것은 되게 먹기 싫어해요. 그래서 저는 일반적으로 굉장히 밝은 것을 좋아해요. 왜 야간 투시 야간 투시 포션을 먹기 싫어하냐면 저는 그런 거 있거든요. 박쥐가 생성되는 게 싫어요. 박쥐가 그리고 저 항상 영상 올리는데 좋아요와 구독하기 좀 눌러주세요. 오늘은 불금도 틀고 이렇게 해봤는데 오늘 목소리 공개 날 불금도 제 첫 번째 제 그림 영상 올렸던 거 보시면 제가 왜 목소리 공개했는지 친구들이 재미없다고 했어요. 나 건축 알려드릴 수 있어. 빨리 가라. 이렇게 말하고 왔고요. 제가 목소리 공개를 했으니까 한번 올려보도록 하겠습니다. 그런데 마크마스터에서 모드 깔아서 한번 부스럭들이 많아요. 제가 양해 좀 해주세요. 제가 침대에서 바스락 바스락이 100% 들어갔어요. 안에 여기 분홍색으로 저는 일반적으로 참나무 좋아합니다. 문은 아이씨. 여러분, 저희 집은 덩굴문입니다.
지금 35%거든요. 어떡하죠? 자, 그럼 저 충전 좀 할게요. 자, 됐습니다. 근데 저는 좋을 것 같거든요. 근데 저는 자막 키는 것을 좋아하는데 자막 그 하는 방법을 모르면 어떡할까요? 저 방송하는 방은 집에 근데 저는 집이 조용할 때가 가장 많아요. 토요일날에 방송을 한꺼번에 미루죠. 토요일날에 방송하면서 방송이 근데 제 유튜브 가족들은 안 봐요. 제가 이 반블럭으로 하는 이유가 반블럭은 그게 있어요. 원래 일반 블럭은 막 어두워지잖아요. 근데 반블럭은 어두워지지가 않아요. 그리고 이게 조명 도 있어요. 이게 아침에는 햇빛 때문에 이게 별로 안 비치고 많이 비치는데 이게 밤이 되면 어두워져요. 조명을 바꿨거든요. 근데 뭐 그때도 근데 그때도 플레이어가 안 되면 전기세 아끼라고 그런 거죠. 막상 엄마 놀이. 엄마 나 불 켜고 잘래. 안 돼. 전기세 나가. 한 대 맞기 싫으면 네. 여러분들도 그런 엄마 있어요? 저희 엄마는 안 그래요. 저희 엄마 엄청 착합니다. 시끄러. 왠지 저는 건축할 때 꾸밀 때는 한두 개만 막 인테리어를 막 해요. 나머지 부분 안 쓰고 막 게다가 심심하면 카펫을 막 깔아. 아 이래도 찝찝한가? 여러분들도 인테리어 할 때 그러신 분 있나요? 벌써 8분이네. 마지막 인테리어. 침대 끝. 그러면 제가 아니죠. 저 이런 거 합니다. 블랙. 기침이 나오는 거 보니까 저한테는 블랙이 안 어울리네요. 자, 아무튼 여기서 끝내도록 하고요. 재미있으셨다면 좋아요와 구독하기 한 번만 눌러주세요. 그럼 뿅! 잠깐만 눌러야 돼.